కులశైలంబులు పాదు పెల్లగిలి దిక్కులంబు నంగూలినన్ జలధుల్మేరల నాక్రమించి సముదంచద్భంగిను పొంగినన్ జలజాత ప్రియ శీతభానులు యథా సంచారముల్ తప్పినన్ దలకండుబ్బడు చొప్పుదప్పడు భవద్భక్తుండు సర్వేశ్వర కుల శైలంబులు పాదు పెల్లగిలి దిక్కు లంబునన్ దిక్కులంబునన్ కూలినన్ జలధుల్ మేరలను ఆక్రమించి సముదంచత్ భంగిని ఉప్పొంగినన్ భంగిన్ ఉప్పొంగినన్ జలజాత ప్రియ శీతభానులు యథా సంచారముల్ తప్పినన్ తలకండు ఉబ్బడు చొప్పు తప్పడు భవత్ భక్తుండు సర్వ ఈశ్వర సర్వేశ్వర శతకకర్త యథావాక్కుల అన్నమయ్య సర్వ ప్లస్ ఈశ్వర సర్వమునకు ప్రభువైన ఓ ఈశ్వర అన్న మకుటంతో యథావాక్కుల అన్నమయ్య గారు సర్వేశ్వర శతకాన్ని రాయడం జరిగింది. ఓ సర్వేశ్వర, కుల శైలంబులు కుల పర్వతాలు, పాదు పెల్లగిలి ఆ మొత్తం భూమిలో నుండి పెల్లగిలి పెకిలించబడి దిక్కులంబునన్ కూలినన్, ఆ దిక్కుల చివరల కూలిపోయినా సరే, జలధుల్ మేరలను ఆక్రమించి ఆ సముద్రాలు వాటి హద్దులు దాటి సముదంచద్భంగి ఉప్పొంగినన్, అవి హద్దులు దాటి ఉప్పొంగిపోయినా సరే, జలజాతప్రియ ఆ జలజాతము నీటిలో పుట్టినదైనటువంటి ప్రియ, వాటికి ప్రియమైన వాడు అంటే సూర్యుడు, పద్మములకు ప్రియమైన వాడు సూర్యుడు, శీతభానులు చల్లని కిరణాలు ప్రసరింపజేసేవాడు చంద్రుడు, సూర్యుడు చంద్రుడు యథా సంచారముల్ తప్పినన్, వారు మామూలుగా ప్రయాణించే ఆ దిశను తప్పిపోయినా సరే, అంటే సూర్యుడు తూర్పున ఉదయించడానికి బదులు పడమరణ ఉదయించినా సరే, తలకండుబ్బడు చొప్పుదప్పడు అస్సలు కదలడు చలించడు ఉబ్బిపోడు అలాగే చొప్పుదప్పడు పద్ధతిని అస్సలు తప్పడు భగవద్భక్తుండు భగవంతుని యొక్క భక్తుడు. దీని యొక్క తాత్పర్యము, సర్వేశ్వర, కులపర్వతాలన్నీ చెల్లా చెదురైనా సముద్రాలు హద్దులను దాటి ఉప్పొంగినా సూర్యచంద్రుడు గతి తప్పినా నీ భక్తుడు చరించడు పొంగిపోడు పద్ధతి తప్పడు నీతిని వదలడు.